สวัสดีครับ สวัสดีครับ สวัสดีพี่น้องสู่คู่สู่คนครับ มื้อนี้ช่องหางนกแชนแนลครับ พาพี่น้องมากินส้มผักเสี้ยนแหน่ครับ อันนี้เป็นส้มหมูครับ นี่ส้มงัว ส้มงัวพ่อดำบ่ทันละแกะครับ มาแกะเบิ่งนำกันนะ ย่านพี่น้องว่ามันห่อน้อย น้อยหรือใหญ่ก็มาลุ้นนำกันครับ มื้อนี้บ่ทันละแกะ มาเบิ่ง กินก่อน เอา ระเบิดได้ไส้กรอกครับ ระเบิด นี่ มาพี่น้องมาเบิ่งส้มงัวใหญ่ครับ มื้อนี้จัดโปรโมชั่นครับ โปรโมชั่นส้มผักเสี้ยน ส้มผักเสี้ยนสองกระปุกครับ นี่ ใหญ่ๆ เลยครับ อันนี้เป็นส้มงัวพี่น้อง อู้ แขนตันๆ เลยว่ะ แซ่บๆ เลยครับ แกงหมากพริกลูกโดดครับ อุ้ย ส้มหมู ส้มงัวครับ ส้มผักเสี้ยนมื้อนี้ครับ พ่อดำจัดโปรโมชั่น สองกระปุกนี่ครับ ส่งฟรี และก็สามารถสั่งเป็นส้มงัวก็ได้ ส้มหมูก็ได้ครับ ไปนำกัน สองกระปุก ส่งฟรีครับ หรือว่าหน่อไม้แหน่ หมากพริกพ่อดำพี่น้อง สดๆ ครับ มา บ่หลายใหญ่ห้างครับ ระเบิดกินปลาแล้ว ยามมื้อเช้าข้าวเหนียวฮ้อนๆ ครับ ว่าสิเฮ็ดเป็นกับแกล้มก็ดีครับ ส้มผักเฮา บรรยากาศสีลมๆ พี่น้อง ครับ เอาเลย เบิ่ง ดกขนาด กินข้าวตอนแล้วบ่ แม่น มันจั่งสดครับ ใหม่ๆ สดๆ แม่นหมากพริก นึ่ง ส้มงัว ใหญ่แฮง ส้มงัวก็ต้องกัดพริก เอาเบิดเลยครับมือ ปลูกเอง แม่น ปลูกเอง สดๆ หวานๆ ครับ ส้มผักเสี้ยน เขาอะ ของกันนะ เขาของกันล่ะ ลืมข้าวให้กัน แจ่วบองใส่ครับ ขอครับ ส้มงัวใส่ ครับ น้ำมันกระเด็นเลย อันนี้ส้มหมูระเบิด มักเจ้า พวกนี้มีอยู่ประมาณ 50-60 หน่วยพี่น้อง แจ่วบอง แจ่วบองแซ่บปะ แจ่วบอง จำเลย มันหอมแมงดาเลยระเบิด ใส่แมงดาเหรอ ใช่ เคย อย่าลืมครับ โปรโมชั่นดีๆ ท้ายปี ขอบคุณครับ นี่ ท้ายเดือน กินกับหมูปิ้ง ใหญ่แฮง โอ้ เขาไม่แห้ง ส้มผักเสี้ยนก็มีแต่ยอดอ่อนๆ ครับ กินไว้บ่วะ กินไว้บ่วะ พ่อดำ เอ้ย จังใดที่คำนี้ เห็นคำใหญ่แท้ ว่ามันติดคอระเบิด เอาสักอัน สองกระปุกครับ ส้มผักเสี้ยน ส่งฟรี ว่าสิเป็นส้มงัว ส้มหมูครับ สามารถสั่งได้นำกัน มา ไงพูด พอดี ส้มพอดีเลยครับ ส้มงัว คำใหญ่ๆ เลยพี่น้อง เสียนมาก มื้อนี้ขออนุญาตจัดทางพี้นะครับเด้อ บักพริก อันแดงๆ นี่มาอ้างพี่น้องซื่อๆ ดอก ไม่เผ็ด ไม่เผ็ด แม่น อันนี้พริกบ้าน พริกเขาปลูกเอง มีแต่หนังเลย หมูนะครับนี่ หอยใหญ่ พี่น้องก็สิถามเข้ามา สนใจใต้คอมเมนต์มาเด้อพี่น้อง ผู้เพิ่นเคยซื้อครับ เพิ่นก็สิรู้จักวิธีสั่งซื้อ สดๆ หวานๆ ครับ อันนี้เป็นส้มๆ มันนี่ แจ่วบองเนี่ยระเบิด 4 มื้อป่ะ เห็นละ ระเบิดเจอคำใหญ่ อร่อย ดกแฮงเลย เต็มต้นแล้วครับ เบิดก็บ่ซิมเบิ่งผักเสี้ยน กินกับข้าวก็ดีครับ เฮ็ดเป็นกับแกล้มก็ดี อันสุดท้าย คำสุดท้ายเลยติ 100 คำอะ ใส่เป็นสามส้มแล้วครับมื้อนี้ ส้มผักเสี้ยน ส้มงัว ส้มหมู 100 คำจะได้กันอะ จะฮอด 100 หน่วยใหญ่ อิ่มแล้ว เจ็บแข้ว แจ่วบอง จะให้เบิ่งอีกห่อหนึ่งครับ แบบสดๆ นะครับ ครับ พี่ตอนน้องเฮา นี่นะ หนึ่ง ใบตองน้อยเดียวครับ อันนี้เพิ่นขายส้มงัวครับ เพิ่นบ่ได้ขายใบตอง แค่น้ำตาลพอดีแซ่บ นี่นะ ซ้ำกันเลยครับกับปั้นเอา เนื้อๆ แข็งๆ เลย อิ่มแล้วเด้อกัน อิ่มแล้ว อิ่มแล้ว กินคำใหญ่หลายมันก็สิกินอิ่ม แต่คำใหญ่ๆ อิ่มเลยบ่ พ่อดำ ถ้าพ่อดำเอาคำใหญ่ๆ คำหนึ่ง พ่อดำอิ่มแหละ อิ่มเลย เนาะ คือพี่ติบข้าวล่ะ อิ่มทั้งข้าว อิ่มข้าวแล้ว ยังบ่อิ่ม ยังบ่อิ่มพวกอันนี้อ่ะ คือบ่กิน พริกนี่หวานๆ จักพันธุ์หยัง ลองเบิ่ง ทำบ่เชื่อ บักพริกอ่อนครับ แซ่บขนาดพี่น้อง ส้มผักเสี้ยน รโมชั่นครับ สองกระปุก ส่งฟรีครับ สามารถสั่งส้มงัวส้มหมูได้เนาะ บ่าวระเบิด สีหยังเขามีวะ สี ยางกระติวสีแดงเป็นส้มงัว ยางกระติวสีขาวเป็นส้มหมูครับ บ่แม่นสีขาว นี่ส้มผักเสี้ยน เฮาคั่นกันใหม่ๆ พี่น้อง สีแดง คั่นสูตรโบราณ แซ่บครับ พี่น้องท่านใดต้องการก็ใต้คอมเมนต์มา หรือว่าต้องการเป็นจัดโปรก็คือส้มผักเสี้ยนสองกระปุกส่งฟรีนะครับ สำหรับมื้อนี้เนาะ อิ่มอยู่บ่ เหลือไม้หนึ่งพี่น้อง บ่าวระเบิดแล้วมากินไส้กรอกครับ มาเป็นหมู่พ่อดำ โอ้ บักพริกก็สดๆ พี่น้องเอ้ย แซ่บหลายครับ เอา สนใจอยากกินนำพ่อดำ ใต้คอมเมนต์มา หรือว่าพี่น้องเฮ็ดบ่เป็น พิมพ์คำว่าสนใจ หรือว่ายังบ่เป็นอีก นี่เบอร์โทรพ่อดำมีครับ พี่น้องหลายคนเพิ่นก็โทรกันเข้ามาครับ เพิ่นเฮ็ดบ่เป็น เพิ่นว่า ก็บ่เป็นหยังครับ ผู้บ่ซื่อบ่หาบ่ว่ากันครับ สำหรับมื้อนี้ครับ ขอบบุญขอบคุณพี่น้องเฮาที่เข้ามาติดตามรับชม บ่ว่าสิเข้ามากดไลค์กดแชร์ หรือว่ามาซื้อส้มผักเสี้ยนซอยนะครับเนาะ โปรโมชั่นดีๆ สองกระปุกส่งฟรี รวมอันนี้ไปได้ เอ้า สำหรับมื้อนี้ครับ ขอให้พี่น้องเฮามีแต่ความสุขความเจริญครับ คิดสิ่งใด หวังสิ่งใด สมความมุ่งมาดปรารถนาครับ ร่ำๆ รวยๆ ถูกหวยรวยเบอร์ครับ สำหรับคลิปนี้ขอขอบคุณครับ